นั่นไก่ตัวลูก นายหนังนั่นนาย นายหนังนี่นายนะ นายอีหนังในกระตาวนี่ หมาก หมากลูกหมาก จะเอาออกติล่ะลูก นายหนังนี่นาย ปูน ปูนลูก ปูนลูก ปูน โอ้ย จะแม่นหลานข่อยซอ มา บักอันนี้จะมึงซอเป็นให้แม่ใหญ่หอมแน่ นายผ้าตีนหนม นาย ไปลูกหลา ไป ย่างจะ ย่างจะ อะถิ่งลิง ถิ่งลิง ถิ่งลิง ถิ่ง อะลิงตกสางหางสั้น จิงดิง โอ้ย เสร็จเลยนี่ ตายบ่ไปไส กินเกิดเป็นหมากินขี้หลาน เอาอีหลีนี่แหละ ผู้ใดฮักหลาน อ้าว แล้วแต่ แล้วพวกหมู่เจ้านี่ มันก็ไคแน่ล่ะ เอาห่วงตัวนี้ละ ถ้าผู้ใดบัดสิตายมาปั๊บ ให้ฮู้สติเจ้าของ ผู้ใดเจริญอานาปานสติ คือเพิ่นเว้ามื้อเช้านี่ ทุกกิริยาบถ ตักตวงเอาเจ้าของ พุทโธ พุทโธ คืออาตมาว่านั่นล่ะ บ่พุทโธก็ อิติปิโส ภะคะวา อะระหัง สัมมา ย่างไปย่างมาก็จ่มอยู่ผู้เดียวหั่นล่ะ กูสิเอาบุญหลายๆ บัดสิตายมาก็ อิติปิโส ภะคะวา อันนี้ได้ไปสวรรค์ บ่อยากไปก็ได้ไป อาตมาเชื่อ เพราะว่าหยัง เพราะว่ามีอยู่ว่า ครั้งพุทธกาล มันหลายลัทธิแม่นบ่ ลัทธิพราหมณ์ ลัทธิพราหมณ์ ฮินดู อิสลาม ในประเทศอินเดียนะ มันหลาย บาดนี้เฒ่านี่เป็นคนเปิดประตูเมืองนครสาวัตถี ลาวบ่ใส่บาตรจักเทื่อ เพราะว่าหยัง บ่ได้นับถือพระพุทธเจ้า บาดนี้เฒ่า 60 กว่า เข้าสิ 70 ไปละ สิตายหวาด ลูกเต้าหนีเบิด เหลืออยู่กับเมียเจ้าของ โอ้ย ลูกก็ไปไผไปมันบ่เรา บัดเอาไปเอามาไข้เด้บาด 7 มื้อสิตาย เขาเมื่อยแงบๆ เขา เฒ่า บ่กินข้าวบ่เฒ่า กินบ่ได้ มันบ่อยาก โอ้ย บ่กินจักหน่อยบ่เฒ่า มันยังว่ามันบ่อยาก โอ้ย จักสิยังบ่ยังแล้ว อ๋อ พระองค์นี่น่ะ พ่อใหญ่นี่ พ่อใหญ่ลาวสิตายนี่ เคยเปิดประตูเมืองให้ มาเดิกๆ 5 ทุ่ม 6 ทุ่ม พ่อใหญ่เปิดประตูเมืองให้แหน่ ห่วย พระนี่บ่เปิดให้ พระองค์นี่จำบุญคุณบ่เซา ที่ว่าเพิ่นบ่ได้นับถือพระพุทธศาสนา แต่ว่าหั่นเปิดประตูเมืองให้ บาดนี้พระไปบิณฑบาต เห็นแม่ใหญ่ลาวนั่งไห้ หลบมาก็เห็นแม่ใหญ่ลาวนั่งคือเก่า ก็เลยถาม ยาย พ่อใหญ่น่ะไปไสล่ะ ลาวบ่ได้ทำงาน แต่เดี๋ยวนี้ปลดเกษียณน่ะ แล้วไปไส โอ้ย ครูบาเอ้ย จักสิรอดบ่รอดหรอกมื้อนี้ ลูกเต้าก็เอิ้นนำบ่ทัน แต่อยู่คนละเมือง อยู่กันสองเฒ่า จักสิยังบ่ยัง ให้อาตมายามลาวได้บ่ ให้ข้าน้อยถามลาวก่อน ลาวบ่มักพระ ไปถามลาวเบิ่งว่า ยายก็เข้าไป ผัวนอน จับตีนผัว เฒ่า นี่หยังล่ะ แม่น มาหยังล่ะ คนสิตายยังมาอยู่ ไผสิใส่บาตร บ่เคยใส่บาตรจักเทื่อ บอกพระไปทางอื่น เมียย้านผัวตาย ฟ้าวออกมา นิมนต์ข้าน้อย ลาวบ่มักพระ ไปทางอื่นก่อน อาตมาบ่ได้ให้ลาวใส่บาตรดอก บิณฑบาตมาได้นี่ เกือบเต็มบาตรนี่ มีแต่สิเอาให้ลาวกินติ มายามลาวยังว่า อยากเอากับข้าวพุ้นแล้วให้ลาวกินพร้อมพุ้น ยามบ่ได้บ่พ่อใหญ่ บ่ได้มาให้เจ้าใส่บาตรดอก นี่โตนเจ้า เป็นจั่งใดซื่อๆ ดอก โอ้ย พ่อก็ใจดีแท้ ลูกเฮามันก็ถิ่มหมด พี่น้องก็ไปไผไปคน เหลือตั้งแต่เมีย พ่อก็ใจดีพุ้นโล ท่านก็นิมนต์ นิมนต์ข้าน้อย เมียก็เลยนิมนต์เข้าไป ผัวก็นอนอยู่ อ๋อ อย่าลุก อย่าลุก นอนอยู่หั่นละ โอ้ย ขอบพระคุณแล้วครับ เรื่องที่พยายาม พระก็เลยว่า โอ้ย พ่อใหญ่บ่ลืมบุญคุณตั๊ว เจ้าเคยเปิดประตูเมืองให้พระเดิกๆ เทื่อหนึ่ง 20 กว่าปีมาแล้ว จำได้บ่ แม่นดอก จำได้ดอก ทำอะไรทุกข์ค่อยปน โอ้ย เมื่อย โอ้ย พ่อใหญ่เอ้ย ว่าแต่เกิดมาก็ตายมานำตั๊ว แม่นเลย เกิดปั๊บก็เอาเจ็บเอาป่วยมานำ หนีบ่หวิดดอกแต่ละคน แล้วแต่มันสิมาตั๊วพ่อใหญ่ เฮ็ดใจดีๆ เด้อ อย่าสิน้อยอกน้อยใจว่าลูกเต้าบ่อยู่ โอ้ย อาตมาบ่ลืมบุญคุณเลย เข้ามายามนี่ กินแน่บ่นี่ สิเอาบ่นี่ ข้าวก็มี อิหยังก็มี โอ้ย บ่อยากกิน เอาก็บ่ได้ ขอบพระคุณหลายๆ โอ้ย พ่อใหญ่ อาตมาบ่มีหยังสิให้เด้อ สิให้ศีลเอาบ่ ให้แนวใดล่ะ ว่านำพระเด้อ ว่าจั่งใด พระสิพาว่า ว่านำเด้อพ่อใหญ่เด้อ ใจดีๆ เอาไว้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอาว่านำ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ว่าพุทธัง ธัมมัง สังฆัง ไปจน ปาณาติปาตา เว ปาราติวารา เว อวเรติกา อทินนา อทินนา รา จนฮอดสุรา พอสุราเมรยะมัชฌะปมา สุราเมรยะมัชฌะปมา ตายสับ ตายตอนนี้ตอนรับศีล จิตบ่ได้คิดนำลูกกับหลาน จิตบ่ได้ห่วงอีหยัง บ่ได้ห่วงทรัพย์สมบัติ บ่ได้คิดซังผู้นั้น บ่ได้คิดซังผู้นี้ จิตมีพุทธานุสติ ธัมมานุสติ สังฆานุสติ จิตเป็นบุญเป็นกุศล ใจขาดปั๊ด จิตล่องละลอยไปเลย ขึ้นสวรรค์ปั๊บ ไปเข้าร่างเป็นเทพบุตรอยู่เทิงพุ้น มืนตาปึ๊บขึ้น เอ้า ทำไมเราหล่อเหลือเกิน นางฟ้าเต็มส่ำนี่ติ โอ้ย ขอคารวะท่าน ท่านผู้มีบุญ มีบุญได้ยังไง ข้าเพิ่งตายเมื่อตะกี้นี่เอง ก็มีบุญนะสิ ท่านน่ะดีมากเลย ก่อนตายเนี่ย พระโปรดท่าน ท่านสมาทานศีลจนตาย จิตของท่านไม่ได้ห่วงอะไร จิตของท่านผ่องใส มีแต่พระพุทธ พระธรรม พระสงฆ์อยู่ในใจ ท่านก็เลยได้มาสวรรค์ อ๋อ อย่างนี้เหรอ ที่เรียกว่าพระโปรดตอนสุดท้าย นี่ จุดสำคัญมันหม่องนี่แม่ใหญ่ สิรักษาศีล สิปฏิบัติดีมาได้ก็ซ่าง แต่ว่าบัดสิตายมา เอาสร้อยกูมา เอาตุ้มหูมา เสร็จเป็นเปรตเลย เลือกเอา เลือกเอา คันบัดสิตายมา ใส่ละอีแต๋วกับลูกมัน อยู่ไส ให้กูเบิ่งหน้ามันก่อน เสร็จ มาเกิดเป็นหลานเขาติ ให้เขาตีคืน ดีบ่ดีก็มาเกิดเป็นหมากินขี้หลาน เชื่อก็เชื่อ บ่เชื่อก็แล้ว ตัวไผตัวมัน ข้อยบ่ได้เว้าเล่นเด้ ขนาดอาตมาเนี่ยน่ะ บ่ว่าแต่พวกหมู่เจ้าละ พระก็คือกัน พระอาจารย์อิทธิพลเพิ่นก็ยังห่วง โอ้ หมอนคือหลายแต่เฮ็ดจั่งใดน้อ หมอนเนี่ยเนาะ โอ้ย มันคือเป็นห่วงหมอนเนี่ยแต่เนาะ มันสิบ่ขาดบ่ได้บ่เนี่ยบัดนี้ ตื่นขึ้นมาก็ห่วงแต่หมอน เกิดตายกะทันหันมาแล้วเป็นหนูเลยเด้ หันบ่ไปไสใด บ่ว่าแต่เพิ่นแล้ว อาตมากำลังสร้างโบสถ์คือกัน ว้าย โบสถ์แล้วมื้อใดเนาะ คิดแต่นำโบสถ์ คิดมาบ่ได้ สร้างแล้วบ่แล้วก็สร้าง เสาโบสถ์บ่ขอเข้ากินดอก ถิ่มหั่นล่ะ ถึงมาก็มา บ่มาก็แล้ว มาเองมัน อาตมาก็ห่วงเจ้าของคือกันเด้ ย้านเป็นเปรตเฝ้าโบสถ์ บ่ได้เว้าเล่นเด้ เออ จั่งว่าเดี๋ยวนี้อาตมาเนี่ยฮู้บ่ อยู่วัดอาตมานั่น ผู้ดีๆ เขาบ่เอาไปให้เด้ บ่มีเด้ว่า หลวงพ่อเจ้าคะ ลูกดิฉันจบธรรมศาสตร์มา เรียนอันดับหนึ่งในประเทศเลยเจ้าค่ะ ดิฉันไม่อยากให้ทำงานหรอก อยากให้บวชเป็นตัวแทนพระพุทธเจ้า สืบทอดพระศาสนา อยากให้บวชกับท่าน บ่มี หลวงพ่อ หลวงพ่อ ลูกข้าน้อยจบราชภัฏ อยากให้มันบวช บ่มี มีแต่ว่า อยากให้มันบวชจักหน่อยนะ หลวงพ่อ จัก 15 มื้อ มันบวชตายยัง 15 มื้อ ย่างผ่านวัดซื่อๆ เสียผ้าเหลืองซื่อๆ สึกออกไปกินเหล้าคือเก่า หลวงพ่อก็สั่งสอนเอาติ สอนคือเก่า ตัวเจ้ายังสอนบ่ได้ นี่มาให้พระสอนจั่งใด เอาไปเอามาฮู้บ่ล่ะ มีแต่แนวขี้ร้ายเอาไปให้ หลวงพ่อ ลิโตนข้าน้อยแหน่เด้อ อีหยังเล่า ลูกข้าน้อยมันติดยา แต่กี้แต่ก่อนก็เฮียนเก่งอยู่ พอ 14 15 ปีแล้ว โอ้ย บ่ค่อยเลย แตกอูแอ่งน้ำเท่าใดเทื่อแล้ว อยากเพิ่งบารมีหลวงพ่อแหน่ จะเฮ็ดจั่งใด อยากให้เอามาให้หลวงพ่อสอน ใสแล้วลูกเจ้าอยู่ใสแล้ว พุ้นมันยืนอยู่พุ้น เอิ้นมันมา หามเอ้ย มานี่แหน่ ลูกเพิ่นก็เข้ามากระฟึดกระฟัดเข้ามา ผมยาวๆ ปึกชึกปึกชึก กราบหลวงพ่อแหน่ลูก มันก็กราบบ่เป็นแล้วก็จึกจึกเอาแต่มือลงซื่อๆ หัวมันก็บ่ลง อาตมาเหลียวเบิ่ง โอ้ย เอารอดบ่น้อ บัดนี้น้อง จักปีเหรอ ถาม 16 ปีแล้วครับ 16 ปีบ่ หน้าเป็นหยังไงจังบาด ขี่มอเตอร์ไซค์ล้มครับ มันเมาเหล้าหลวงพ่อ ไปกับหมู่ สลบสองคืนเลย ขะน้อยว่าแม่นมันตาย ขะน้อยไปเฝ้าอยู่โรงพยาบาล ไห้ว่าซั่นว่ามันสิตาย บ่ลิโตนแม่บ่ ลิโตนอยู่ครับ ลิโตนแม่เป็นหยังจะไปกินเหล้า ก็ยังว่าสังคมครับ แน่ แน่ แม่ป้อนซั่นบ่ ฮะ แม่เคยป้อนลูกซั่นบ่ เอ เอ ลูกหล่า เอ เอ กินข้าวบ่แซ่บ กินเหล้าเนาะ จักเป๊กลูกเนาะ จังสิกินข้าวแซ่บ แม่ว่าซั่นบ่ ก็บ่ได้ว่าแล้วครับ แต่ก็ไปกับหมู่ก็กินหมู่แน่ครับ แน่ เอ้า หลวงพ่อถามแน่ อยู่ในท้องแม่จักเดือน 9 เดือนครับ เสียค่าเช่าบ่ บ่ได้เสียครับ ฮู้บ่ว่าแม่หนักส่ำใด ฮะ ฮู้บ่ว่าอยู่ในท้องแม่น่ะ แม่หนักส่ำใด ย้านหลูลูก ย้านแท้งลูก ฮะ บ่ฮู้แล้วครับ ผมบ่เคยเป็นแม่ โอ้ย บักอันนี้ มันก็แม่นความมันที่มันบ่เคยเป็นแม่ก็แม่นความมัน อยากฮู้ว่าแม่หนักบ่หนักนั่น เอาบักพร้าวเด้อ หน่วยใหญ่ๆ มามัดเด้อ บักพร้าวอ่อนนั่น แล้วก็ใส่สิ้นเบิ่ง จังสิฮู้ว่าแม่หนักส่ำใด ผมบ่กล้าใส่เด้อนะ เขาสิว่าผมเป็นบ้า โอ้ย ตายแล้วเด้อบัด เอาลูกผีบ้ามาให้ เอาให้หลวงพ่อถามแน่ ระหว่างแม่กับหมู่นี่ กับพ่อกับแม่นี่ กับหมู่นี่ ฮักไผหลายกว่ากัน ฮักเท่ากันครับ สิไปฮักเท่ากันจังใด หมู่มันบ่ได้เลี้ยง มันก็เลี้ยงอยู่ มันเลี้ยงเรา โอ้ยเว้ย มันก็แม่นความมัน หมู่เลี้ยงเรา บัดเจ็บมานี่เจ็บย้อนไผล่ะ ก็ไปนำหมู่แล้วครับ ก็ไปนำหมู่ แล้วป่วยอยู่จังซี่ มานอนโรงพยาบาลนี่ หมู่มันมายามบ่ล่ะ มันมาคราวเดียว มันคือบ่ว่าผมเป็นเสี่ยวกัน ผมเฝ้าเด้อ มันคือบ่ว่า มันก็บ่ว่าแล้ว ธรรมดาผู้บ่าว มันก็เฝ้าไปหาผู้สาวมัน ก็นั่นแหละ มันบ่ฮักเฮา มันก็ฮักอยู่ อย่าสิว่าเขาบ่ฮักเด้ เขาก็มายามอยู่ แน่ มันเถียงข้างๆ คู่ๆ มันหลงหมู่นั่น นี่สังคมมันเป็นแนวนี้ อาตมาว่าเฮ็ดจั่งใดน้อจังสิหล่อเอาบักอันนี้บวชได้น้อบัด เกิดปีหยังเล่า ปีจอครับ เดือนหยังเล่า เดือน 4 วันหยังเล่า วันจันทร์ มันเกิดจักโมง เฮ้อเฒ่านี่ มันเกิดตอนงัวเข้าคอก โอ้ย หมาขี้คร้าน แม่นความหลวงพ่อ กินแล้วก็นอน ตี 2 หมาบ่เยี่ยมฮอยก็บ่เข้าเฮือน นั่น เบิ่งติ ลิโตนแม่บ่ล่ะ ลิโตนอยู่ ลิโตนคือไปซั่น ก็ยังว่าสังคม เว้านำคนติดยา แม่ใหญ่ ปีจอ วันจันทร์ เดือน 4 โอ้ย เบิ่งลายมือ มือคือดำแท้ บ่ได้ล้างครับ ห่วย ลายมือนี่ตี้ตัวนี่ ป๊าดตะโธ่ มันลายมือเศรษฐีตัวนี่ แม่นบ่ แม่น แม่นลูกเจ้าอีหลีอยู่บ่ ก็ลูกข้าน้อยแล้ว พ่อกับแม่คือแหล่ ลูกคือขาว ก็จั่งว่าข้าน้อย มันเกิดมาบ่คือหมู่เลย ฝันกลางคืนน่ะ ตอนมันอยู่ท้องมันก็ฝันว่าเขาเอาสร้อยเส้นบักใหญ่มาให้เลยเด้ โอ้ บักอันนี้คนมีบุญตั๋ว โอ้ สมพอมันงามกว่าพ่อกว่าแม่ เบิ่งยิ้มเบิ่ง พุ้นน่ะ แข้วก็งาม เสียไปไสละเล่มหนึ่ง เอาเสาไฟฟ้าเป็นเบรกครับ แข้วเลยเหี่ย หัว เสียแข้วไปเล่มหนึ่ง โอ้ เสียดายเนาะ คนมีบุญเด้นี่ หมาอิ่มเด้ มันเกิดยามมื้อแลงนี่ ห้วย เฮ็ดดีๆ บักอันนี้เป็นเศรษฐีเลยนี่ แม่นบ่ครับ แม่น นี่ เบิ่งเส้นลายมือนี่ อาตมาก็ทำท่าสีไป นี่ เบิ่งลายมือโตกับลายมือเฮาติดหรอ มันคล้ายๆ กันเด้นี่ แม่นบ่ครับ แม่น ถ้าโตบวชนี่ 3 พรรษา 4 พรรษาเข้านี่ โตสึกออกไปโตรวยโลดเด้นี่ ผู้สาวสิมามักโลดเด้นี่ มันสิหล่อขึ้น แม่นบ่ครับ แม่น นี่เบิ่งตินั่น ลายมือ โอ้ย เฉพาะงามกว่าพ่อกว่าแม่ ผู้สาวจักคนละเดี๋ยวนี้ เดี๋ยวนี้บ่มีครับ แต่กี้มีอยู่ครับ สามสี่คน เดี๋ยวนี้หายหมด ก็หายตัวคนเมายา ไผสิมามัก เอ้ย แต่งตัวดีๆ เลยนี่ มันหุ่นนายแบบเลยนี่ เอาบวชซะลูก ผมถามหมู่ก่อนครับ ว่า สิไปถามหมู่จั่งใด ก็หมู่กันนี่แหละ มันถิ่มกันบ่ได้เด้ ก็หลวงพ่อบ่เคยมีหมู่ ห่วย เป็นหยังสิบ่มีหมู่ หลวงพ่อก็เป็นหมู่ มีหมู่วัยรุ่นมาคือกัน หลวงพ่อก็เป็นเด็กน้อยมาคือกัน ก็บ่ได้ถิ่มพ่อถิ่มแม่เด้ ก็มีแต่เอาพ่อเอาแม่เด้ โตก็เบิ่งติน่ะ อยู่บ้านอันนี้มีจักคนบวช นั่นน่ะ ผู้นั้นบวช นั่นน่ะ บวชได้ 3 พรรษา มีรถมีโรงสี เห็นบ่ แม่นอยู่ครับ นั่นน่ะ บอกพ่อบอกอันนั้น เห็นบ่ มีรถมีโรงสี เห็นบ่ น่ะ เขาบวช 3 พรรษา แม่นอยู่ครับ แล้วก็อีกผู้หนึ่งนั่น พ่อแม่แบ่งมรดกให้หลายกว่าหมู่ แล้วลักหนีมา บวชนำกันลักหนีมา เดี๋ยวนี้ไปไส ขายเบิดแล้วครับ ก็นั่นติ บุญบวชเขาบ่มี จะสิว่าบุญบวชบ่มีเด้ลูก เจ้านั้นบารมีหลาย เอา คือแต่ว่าหมาเกิดยามมื้อแลงมันอิ่มเด้ บ่แม่นธรรมดาเด้ เบิ่งกระจกติล่ะ หล่อกว่าพ่อกว่าแม่บ่ ผมก็สงสัยอยู่ครับ เออ บ่สงสัยหรอกลูก บวชเลย เอาอีหลีบ่ครับ อีหลีนั่นล่ะ ให้ผมถามหมู่ซะเป็นหยังล่ะครับ บ่ต้องถามหรอก เฮาซ้อมเบิ่งโลด อ่ะ บวชเข้ามาปั๊บ ถ้าหมู่ฮักเฮา มันต้องมาโลด มันซื้อฮ้อนมาฝากโลด ถ้าเป็นเสี่ยวกันอีหลี ถ้ามันฮักอีหลี ถ้ามันฮักอีเหล่น มันบ่มาใกล้หรอก พิสูจน์หมู่เลย เนาะ บวชมื้อนี้ล่ะ มื้อนี้มื้อดี เอาปานนั้นบ่ครับ เอาเลย เอามื้อนี้ล่ะ เอาก็เอาครับ เอา แม่ ไปเก็บดอกไม้ไว้ ไปเก็บดอกพุดมาเด้อ ห้าคู่ โดย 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 ไปเอิ้นพ่อมันมา เมียเพิ่นก็ออกไป พ่อมึงเอ้ย มาพี้แหน่ พ่อเพิ่นก็พะโวพะโวเข้ามา เมียเพิ่นก็ฟ้าวไปเก็บดอกพุด พ่อเพิ่นเข้ามาก็กราบ จึก จึกคือกันกับลูก ดีใจอยู่บ่ลูกสิบวช แม่น แม่น แม่นอีหลีบ่ อีหลีตัวมันสิบวช โตสิบวชอีหลีบ่หำ บ่อีหลีนะ เพราะมันคือดีแท้ โอ้ย ย่อมือสุดศอกเลย จะแม่นพ่อดีใจแฮงเลย อยากได้ยินคำนี้มาเหิงแล้ว อันใดก็ซ่างมันเถาะ ฮั้วสวนไฮ่นาจั่งใดก็เป็นของลูกอยู่แล้ว บวชให้พ่อดีใจแหน่ลูกหลาน สาธุเลย จะเป็นดีใจแฮง เพิ่นบอก เมียเก็บดอกไม้มาพอดีห้าคู่ เอาจานนี่ไป เอาเทียนไปห้าคู่ เอาถิ่มให้ เอา เฮ็ดจั่งใดหลวงพ่อ เอาวางหั่นละ เอาพ่อกับแม่นั่งเฮียงกัน นั่งติดกันเลยติด เอา จะสิไปนั่งห่าง นั่งคือแต่งงานใหม่นั่น เอานั่งเฮียงกัน เอาลูกหันหน้าไป คุกเข่ากราบ คุกเข่ากราบแม่ เพิ่นก็กราบแม่ เอาหัวลงในตี้เรา ผู้มีบุญคือโตนี่มันต้องเอาหัวลง อย่าเอาแต่ดากขึ้นติล่ะ เอาหัวลง เอากราบ มันก็เฮ็ดนำบาด เอายกขันขึ้น ก้มหัวลง นะโมสามจบ นะโม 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 โอ้ย ตายแล้วเด้อบาด พรบ่ได้บวชบ่ โอ้ย ขนาดบ่ได้บวชอีหลีหลวงพ่อ ยอมรับ เฉพาะลูกได้แต่นะโม นะโมเนาะ เอ้า ว่านำหลวงพ่อ นะโมตัสสะ นะโมตัสสะ ภะคะวะโต ภะคะวะโต อะระหะโต อะระหะโต ถ้าว่าจะจบ ว่าต่ออีกบาดนี้ พ่อกับแม่ พ่อกับแม่ ผู้เป็นพรหมของลูก ผู้เป็นพรหมของลูก ลูกสิออกบวช ลูกสิออกบวช เพื่อตอบแทนพระคุณ เพื่อตอบแทนพระคุณ ที่พ่อให้กำเนิด ที่พ่อให้กำเนิด ที่แม่ให้น้ำนมและข้าวป้อน ที่แม่ให้น้ำนมและข้าวป้อน กำบันได กำบันได เคยเถียงพ่อ เคยเถียงพ่อ เคยเตะอุเองน้ำใส่พ่อ เคยเตะอุเองน้ำใส่พ่อ เคยเถียงแม่ เคยเถียงแม่ เคยกัดหัวนมแม่ เคยกัดหัวนมแม่ เคยเฮ็ดให้แม่เสียใจ เคยเฮ็ดให้แม่เสียใจ กำปานใด กำปานใด ที่ลูกได้กระทำ ที่ลูกได้กระทำ เฮ็ดให้พ่อแม่เสียใจ เฮ็ดให้พ่อแม่เสียใจ ให้พ่อกับแม่อโหสิกรรมให้ ให้พ่อกับแม่อโหสิกรรมให้ บุญบารมีอันใด บุญบารมีอันใด ที่พ่อแม่ได้สร้างมา ลูกขอพรแน่ เพื่อเป็นสิริมงคลในการบวชเทื่อนี้ ตลอดกาลนานเทอญ ก็พาว่า เอาขันไปให้พ่อกับแม่ พ่อกับแม่ก็แค้นอักๆ แล้วลูกชายเดียวหั่น เอาขันให้พ่อกับแม่ ก้มหัวลงใส่ตักพ่อนั่นกับแม่นั่น เอาหัวเข่าตุ๊เข้าไป พ่อกับแม่จับหัวมัน พ่อเพิ่นก็จับหัว แม่เพิ่นก็จับหัว มือหนึ่งก็จับขันนำกัน ว่านำ กำปานใด กำปานใด ที่ลูกได้คิดดีแล้ว ที่ลูกได้คิดดีแล้ว แม่คือบ่ว่าเรา ว่าบ่ได้ก็เลย ก็ว่านำในตี้เรา กำปานใด กำปานใด ที่ลูกได้คิดดีแล้ว ที่ลูกได้คิดดีแล้ว พ่อกับแม่ขออนุโมทนา พ่อกับแม่ขออนุโมทนา ให้ลูกตั้งใจบวช ให้ลูกตั้งใจบวช ให้พ่อแม่ได้เพิ่งทั้งผ้าเหลือง ให้พ่อและแม่ได้เพิ่งทั้ง พ่อแม่ได้สร้างมา ลูกขอพรนั่น พ่อขออุทิศให้ลูก ให้ลูกตั้งใจบวช ให้ลูกผู้ข้าได้ตรัสรู้ตลอดกาลนานเทอญ เอาเป่าหัวให้มัน ใส่น้ำลายพร้อม มันจั่งขัง ห้วย เอามาแล้วบวชได้ก็ล่ะแม่ใหญ่ ติดยาบ้า ดื้อต่อดื้อ เผาฮอดโรงเรียนเด้ หมอนี่ บ่ย้านผู้ใด พอบวชเข้ามาปั๊บ อาตมาก็เลยเว้านำดีๆ น่ะนะ เป็นจั่งใดล่ะลูก เป็นหยังจั่งเผาโรงเรียน ครูด่าแฮงนี่แหละ ด่าบ่ด่าซื่อๆ นี่บ่กอกใส่พร้อมเลย ผมอยากฮ้ายก็เผามันเลยแหน่ ผมบ่ค่อยนั่น ผมบ่หนีไผเลย ผู้ใดเว้าใหญ่เนี่ย ผมย่างใส่เลยเลย มาสิบ่มาย่างใส่หลวงพ่อบ่ บ่ย่างแล้วครับ บ่ยังว่าหลวงพ่อ หลวงพ่อเว้านำดีก็บ่ย่างใส่แล้ว อยู่ไปอยู่มา พระผีบ้ามาอีกห้าองค์แม่ใหญ่ มีแต่สักลายนักเลงทั้งนั้น ตายแล้วเด้อกูบาด ได้พระดีๆ ก็บ่ได้นำเขาเนาะ ได้แต่พระผีบ้า เน้นผีบ้า ตายแล้วเด้อบาดนี่ ก็เลยเฮ็ดจั่งใดน้อ พระก็ไปปลุกแน่น่ะ ไปปลุกบิณฑบาตทำวัตรนำเขาแน่ คนๆ ลุกแน่ ไปทำวัตรนำหมู่ อย่าปลุกอะไร อยู่บ้านมีไผกวนอะไร แตะอะไร หลวงพ่อบ่มาเด้อ มีสิแตะ อาตมาเลยว่า เออ ปล่อยไว้หั่น ซ่อมเบิ่งไปซ่อมมาบัดนี้ ก็เลยเอิ้นเณรน้อยนี่มา ลูกเณร ลูกเณร มานี่แน่ลูก อิหยังครับ ซอยหลวงพ่อแน่ได้บ่ ซอยหยังครับ ซอยสอนพระนั่นห้าองค์นั่น เขามาใหม่พวกซุมนั่น สักลายนั่นก็มีนั่นน่ะ ซอยนี้ครับ ซอยสอน ซอยหลวงพ่อแน่ สอนบ่ได้นี่ครับ เขาเตะผมนี่ครับ สอนบ่แม่นให้ลูกไปสอนไปบอกเขาดอกลูก ตี 3 ให้ลูกลุกตีระฆังเด้อลูกเด้อ แล้วก็มานั่งสมาธิ อย่าปาก บ่าย 3 โมงก็ให้ลูกเณรมาตีระฆัง อย่าปาก 6 โมงแลงลูกเณรตีระฆังแล้วปั๊บ ก็นั่งสมาธิก่อนหมู่ อย่าปาก ให้ลูกซอยหลวงพ่อแน่ เฮ็ดไปเนี่ยเดี๋ยวจัก 10 กว่ามื้อ เดี๋ยวหลวงพ่อสิหาผู้แทน พอได้อยู่ครับ ตีระฆัง ตี 3 มาปั๊บ เณรก็ตี บ่าย 3 มาเณรก็ตี เราบ่ปาก เฮ็ดแต่เวียก ถูก็ถูก่อน พระซุมผีบ้าได้แต่ยืนเบิ่งแล้ว บาดนี้นั่งสมาธิ 6 โมงแลงนั่งสมาธิ ได้ 7 มื้อ อาตมาได้โอกาสก็เลยเข้าไปนั่ง เพิ่นก็เห็นอาตมาอยู่ดอก เพิ่นผัดลืมคือพอนะ มาก็มาห่มผ้าผูก คนๆ มื้อเช้าคุณไปบิณฑบาต พ้อผู้สาวบ่ พ้อแล้ว ผู้สาวเก่าผมก็พ้ออยู่ เขาก็ใส่บาตรให้กิน อาตมาก็เลยว่า เป็นหยังกันเข้ามาในศาลา หลวงพ่อก็นั่งอยู่นี่ หมู่พระหมู่เณรก็นั่งอยู่นี่ มันคือเว้าเรื่องผู้สาว คือบ่คลำหัวเจ้าของ ว่าเจ้าของหัวโปกหรือบ่โปก เฮ้อ คือบ่ฮู้จักเกรงใจ สิว่าเจ้าของเป็นนักเลงซั่นบ่ คันเป็นนักเลงก็อย่าปากแข่งกันติล่ะ เอาบ่ล่ะ เอาบ่ บวชแข่งกันติล่ะ เอาบ่ เอาบ่ มิด อยู่บ้านเฮ็ดให้พ่อแม่ยากลำบาก เป็นภัยต่อสังคมแล้ว เข้ามาวัดก็สิมาสร้างความลำบากนี่บ่ ลูกผู้ชายบ่นี่ ลูกผู้ชายเอิงสามศอกบ่ กระจอกแล้วนะ ตัวเมียนี่ฮะ บวชเข้ามายังมาสร้างความรำคาญให้พ่อแม่ครูบาอาจารย์อีก เฮ็ดบ่ได้ ไปสึกเดี๋ยวนี้ ไปเอาสิ้นไปนุ่ง กะเทย เฮ็ดชั่วได้ เฮ็ดดีบ่ได้ ปึกตายแท้ บ่เห็นบ่เณร ไผตีระฆัง เณรครับ ตี 3 ไผตี เณรครับ บ่าย 3 ไผตี เณรครับ อิหยังก็มีแต่เณร จักมื้อแล้วนี่ เณรตีจักมื้อ เจ็ดมื้อแล้วครับ อิหยังก็มีแต่เณรตี แล้วเณรก็บ่ปาก พระนี่เป็นคนบ่หรือเป็นหยัง เณรกินข้าวทางหยัง เณรกินข้าวทางหูดังบ่ พระก็กินคือกันตั๊ว คือขี้ร้ายกว่าเณรแท้ เณรก็ติดยาบ้ามาคือกันตั๊ว เผาฮอดโรงเรียนมาคือกันตั๊ว เณรเขายังสงบได้ พระตายบ่ใหญ่ที่สุด เฮ็ดบ่ได้ เฮ็ดบ่ได้ สึกเดี๋ยวนี้ ไป ไปเดี๋ยวนี้ บ่ไปนี่ อยากอายผู้สาว บวชเข้ามามันอยากอายติล่ะว่า ย้านไทบ้านประณาม ได้โอกาสเฮาก็ลุกเลยนะ ฮ้าย พอฮ้ายมาปั๊บ เณรเข้าพรรษาพอดี เณรก็เลยว่า หลวงพ่อครับ ผมอธิษฐานบ่ปากเด้อครับ 3 เดือน ฉันตกบาตรอีก ฉันตกบาตรก็ให้ไปบิณฑบาตบ้านอื่นอยากๆ เณรลาวก็เฮ็ดติล่ะ ให้จุดประกาย ให้เป็นตัวอย่าง หนามยอกหนามบ่ง เณรน้อยลาวก็เฮ็ด ไปบิณฑบาต มื้อแรกก็ได้แต่กล้วยกับปลาทูเค็ม ได้หยังแน่ล่ะลูก ก็เปิดเบิ่งบาตรเพิ่น โอ้ย ดีล่ะลูก ได้กล้วยกับปลาทูเค็ม ย่างจงกรมเด้อ นั่งสมาธิดูๆ เด้อ แล้วก็สวดมงคลก่อนนอน มื้ออื่นได้ลาภโลด เณรลาวก็ย่างจงกรม แล้วก็สวด อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ พะหุง สหัส แล้วก็ใส่ของลาวอยู่ผู้เดียว มื้ออื่นมาไปบิณฑบาต เปิดเบิ่ง เพิ่นเห็นบ่นี่ ได้ลาภอีหลี เบิ่งติล่ะพระ พระใหญ่สิตายสู้เณรก็บ่ได้ โอ้ มันคือเฮ็ดได้วะ พระเหลียวเบิ่ง พระเบิ่งไปเบิ่งมาได้สี่ห้ามื้อ หลวงพ่อ หลวงพ่อ ผมก็อธิษฐานบ่ปากคือกันแล้วครับ ผมก็สิฉันตกบาตรคือกัน เอาไปเอามาพระผีบ้าซุมนั่น อธิษฐานบ่ปากคือกันแม่ใหญ่ อาตมาวางวาบเลยว่ะ วัดอาตมามีแต่พระกึก เข้าพรรษามาบิณฑบาตฉันตกบาตรบ่ฉันน้ำปานะอีก บ่าย 4 โมงครึ่งตีระฆังฉันน้ำปานะ เหลืออยู่แค่สามองค์ นอกนั้นบ่ฉัน มีแต่พระติดยาบ้าเบิดบ่ฉัน บางองค์อดข้าวบาดนี่ เฮ็ดนำจิตนำใจเจ้าของ เฮ็ดชั่วมาแล้ว เฮ็ดดีบ่ได้ มันแม่นใจเจ้าของอยู่บ่ กัดหัวนมแม่มาจักเทื่อ แม่เลี้ยงมามันจักปี ทุกข์ทรมานจักปี อยู่ในท้องจักปี ตั้งแต่น้อยเท่าใหญ่ ได้ตอบแทนบุญคุณเพิ่นหยังแน่ ซักสิ้นให้เพิ่นจักเทื่อ บ่เคยซักเลยครับ ให้เพิ่นเสียใจจักเทื่อ นับบ่ถ้วนครับ บวชจังซี่เป็นหยังสิเฮ็ดบ่ได้ ตอบแทนบุญคุณเพิ่นบ่ได้บ่ 5 ปีก็บ่คุ้มค่าน้ำนมเพิ่นเด้อ ห่วย พระซุมหมู่นั้นเข้าไปก็เบิ่งติล่ะ หลวงพ่อก็เฮ็ดมาคือกัน สู้มาคือกัน บ่แม่นหลวงพ่อบ่อยากสึก ก็อยากสึกคือกัน หลวงพ่อก็เป็นนักร้องห้าภาษาพุ้นก็ฮู้อยู่ ยังบวชได้ หลวงพ่อก็คนคือกันตั๊ว หลวงพ่อเมี้ยนเมามาเลย มันคึดฮอดผู้สาว บ่ให้มันกินข้าว ย้านผีเข้าปะทะ เมี้ยนเมามาโลด ย่างเข้าหาทุกข์ ว่าซั่นบ่พ้นทุกข์ บ่ตรัสรู้จักเทื่อดอก แม่นบ่ได้พระอรหันต์ก็ซ่างมัน หันซ้ายหันขวาก็ซ่างมัน บุกเข้าไป พระซุมหมู่นั้น เอาก็เอา อดข้าว องค์นั้นอดข้าว เณรก็อดข้าว องค์นั้นก็อดข้าว อด 15 มื้อพุ้นแม่ใหญ่ พออด 15 มื้อปั๊บ เขานั่งสมาธิ บัดเข้าสมาธิได้ พอเข้าสมาธิได้ปั๊บ บ่ต้องไปบอกเขาเลยเรื่องอื่นบาดนี้ โอ้ย ดีพุ้นโล เรียบร้อยเองโดยอัตโนมัติเลย มันสำคัญว่าเข้าสมาธิได้ ที่นั่งอยู่นี่ได้จักคนบุ เมือฮอดบ้านก็พุทโธก็บ่พุท อิติปิโสก็บ่อิติปิโส มีแต่โสกัน มื้ออื่นซื้อตัวใดให้เบอร์ออกมื้ออื่น เอาเซาได้ 3 โมงล่ะ เด้อ สิไปตรวจหมอ อ้าว ให้สู่ผู้สู่คนเด้อ ลูกเต้าเหล่าหลาน ผู้ใดฟังอยู่เตรียมโตเด้อลูกเด้อ อย่าสิว่าเฮาบ่เฒ่า ได้โอกาสได้ฟังมื้อนี้แล้ว ฟ้าวตักตวงเอา ตักตวงเอาจั่งใดนั่น เบิ่งพ่อใหญ่เด้อ ต่อไปเฮาก็สิเป็นพ่อใหญ่ แม่ญิงก็เบิ่งหลังค่อมๆ แข้วว่องๆ ก็สิเป็นคือกันนำ เป็นตอนนั้นก็ยังไคอยู่เด้ ถ้าบุญหลายคือซุมแม่ใหญ่ซุมนี่ แม่ใหญ่ซุมมื้อนี้มีลูกเต้าเหล่าหลานเบิ่งพอมีบุญ แต่ว่าเฒ่าบางเฒ่านี่ลูกหลานถิ่มเบิดนี่ตะลิโตนตะลิโตน อยากฮู้ว่าบาปกรรมมีบ่มีเด้อลูกเด้อ อันนี้เว้าให้ลูกฟังเด้อ ไปเบิ่งโรงพยาบาลเด้อลูกเด้อ ผู้ใดมีบุญนั่น ผู้เฒ่านี่ ลูกเต้าเหล่าหลานสิไปเบิ่ง ป้อนข้าวให้พ่อ ผู้ใดบ่มีบุญ เขาสิจับมัดใส่เตียงพยาบาลไว้ มัดทั้งตีน มัดทั้งมือ อ้อย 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 พยาบาล ตายแก่แล้ว อ้อย อ้อย เป็นหยังแล้ว ขี้ ขี้ 2 ชั่วโมงแล้ว อ้อย มันม่วนบ่ เอานอนแช่ขี้เอา ฝากเฮ็ดเอาเด้อลูกเด้อ บุญอยู่ไส บุญก็คือละบาป บุญอยู่ไส อยู่เฮือนก็ได้บุญ บ่ได้เฮ็ดนำพ่อนำแม่ ผู้ใด